สาธุชนคนดี ผู้สนใจใฝ่ในธรรมทุกท่าน ขอความเจริญ ความม่วนอกม่วนใจ๋ ความอยู่ดีมีสุข จงได้เกิดกับสถานีวิทยุ ผู้บริหาร ผู้จัดการ เจ้าหน้าที่ ตี้รับผิดชอบเชื่อมสัญญาณ นำรายการนี้ไปสู่ผู้ฟังตางบ้านทุกคลื่นทุกสถานี ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออก ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายแล้ว ใผตี้ยังบ่ลุกเตื้อ ก็เกียมตั๋วลุกมาได้แล้วเน่อ เกียมตั๋วลุกมาได้แล้ว หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ลุกมาเหียเน่อ ตื่นมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันผัด วันพฤหัสบดีตี้ 8 เดือนสิงหาคม พุทธศักราช 2567 วันนี้เป๋นวันเดือน 11 เหนือ ขึ้น 4 ค่ำ เดือน 11 เหนือ ขึ้น 4 ค่ำ พร่ำว่าเป๋นวันพฤหัสบดี มาปะมาปบกับญาติโยมต้านตังหลายในรายก๋านเสียงธรรมแสงอรุณ รายก๋านเสียงธรรมแสงอรุณ ดำเนินรายก๋านโดยอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน มาปบปะศรัทธาญาติโยมตังหลายในเวลาตี 5 จ๋นเถิงเวลา 6 โมง วันจั๋นทร์ วันปุ๊ด แล้วก็วันพฤหัสบดี ส่วนเวลาภาคก๋างวันนั้น มาปะญาติโยมตังหลายเวลาบ่าย 3 โมง 15 นาฬิกา เถิง 5 โมงแลง วันปุ๊ดกับวันศุกร์ ส่วนก๋างคืนก็มาปะญาติโยมทุกวันปุ๊ดต้นเดือน แต่สัปดาห์นี้บ่ได้มาจัดรายก๋านอย่างเต็มตี้ วันปุ๊ดตะคืนก็บ่ได้จัดรายก๋าน เพราะว่ามีภารกิจ เมื่อวันตะวาก็บ่ได้จัดรายก๋าน เพราะว่าติดประชุมคณะสงฆ์ ก็อย่างใดก็บ่ดี อะหยังบางอย่างมันก็มาตรงกั๋นเหียเนาะ อย่างวันเนี้ยมีหยังว่างโล่งโซ่วันนี้ ก็มีหยังวันนี้ ก็บ่ได้ไปตี้ไหนตังใด เนี่ย วันพูกวันฮือไปก็งานก็จะมีเข้ามาถี่ขึ้น งานต่างๆ ก็จะเริ่มใก้เข้ามา อาจจะได้นั้นก็สัปดาห์หน้าก็คงจะนิ่งหมดแล้ว เรื่องรถเรื่องคน บ่าเดี่ยวนี้ก็นิ่งหมดแล้ว สำหรับรถคนตี้จะเดินทางไปภาคอีสาน ในวันตี้ 23 24 25 เดือนสิงหาคม ก็เปลี่ยนแปลงอย่างใดนั้นก็เปลี่ยนแปลงภายใน กำว่าเปลี่ยนแปลงภายในก็คือ แล้วแต่แต่ละคณะ เพราะอาตมาจะฮับทราบเพียงแค่ว่ารถกี่คัน พระกี่รูป คนไปกี่คนเต้าอั้น ส่วนใผจะถอน ใผจะเพิ่ม อันนั้นก็ขึ้นอยู่กับรถแต่ละคณะ บางทีใก้เข้ามา คนนั้นบ่ได้ไป คนนี้บ่ได้ไป ถอนตั๋วไป อันนี้มันบ่ได้เกี่ยวข้องในส่วนตี้อาตมาจะรับผิดชอบ ถ้าจะหื้อจัดรถอย่างอั้นนี่ ปะโถ จะปวดหัวเต้าใดบ่ฮู้ คนนึ่งถอน คนนึ่งเพิ่มนี่นะ รถตึง 50 กว่าคัน คนตึง 500 กว่าคนนี่นะ โอ้ มันจะวุ่นวายสมอง อันนั้นก็ขึ้นอยู่กับแต่ละคณะแต่ละคันตี้รวมตั๋วกั๋นไปเอง ถ้าว่าสมมุติคันนี้มี 10 คน บ่ได้ไปเหียสองคนสามคน ก็เซาะคนมาแตนกั๋นเอง อันนี้บ่ได้เกี่ยวข้องกับอาตมาละ เนื่องจากว่ารับผิดชอบกั๋นเอง รถแต่ละคัน ก็บ่มีเพิ่มบ่มีหยังแล้วเน่อ ใผมาแจ้งเรื่องเสื้อวันนี้ก็บ่ฮับแล้ว จะขอเพิ่มแหมอี้นะ บ่ฮับแล้วเน่อ อันใดต้องเป๋นอันนั้น ก็บอกกั๋นมาได้เป๋นเกิ่งเดือนแล้ว ตั้งวันนี้ไปบ่ตัน แป๋ง ถ้าจะเอาก็จะได้เมื่อลูนปู้นนะ ได้หลังจากตี้ปิ๊กมาปู้นนะ ถ้าจะเอา แต่ก็เป๋นธุระแล้ว เพราะว่าเป๋นงานๆ ไป ก็หนทีต๋อนแรกอาตมาบอกว่า เสื้อนี่ไซซ์เดียวกั๋น ก็คือฟรีไซซ์ กำว่าไซซ์เดียวกั๋น ขนาดเดียวกั๋น คือใส่ได้เหมือนกั๋นหมด ก็ราคามันก็เต้ากั๋น เพราะว่าเสื้อนี่มันไซซ์เดียวกั๋นหมด ก็มีญาติโยมเสนอแนะมาหลายท่าน สี่ ห้า หก เจ็ดท่านนะ เอาเข้า เอาเข้า คนขับรถแสดงความหันตวย ญาติโยมก็แสดงความหันตวยว่า โอ้ บ่ได้ ท่านอาจ๋ารย์ ข้าเจ้าใส่เสื้ออันขนาดนี้บ่ได้ ข้าเจ้าตั๋วใหญ่ล้ำไป ตุ้ย ข้าเจ้าใส่ขนาดนี้บ่ได้ท่าน ข้าเจ้าตั๋วน้อย มันใส่แล้วมันจะหลวมหลงเหลง แล้วจะเยียะจาใด เสื้อก็ต้องมีขนาดก่า เอาละ อันนี้เพิ่ม บ่ใจ้เพิ่มปัญหานะ เพิ่มก๋านจัดก๋านขึ้นมาแถมจั๊น ก็จ๋ำเป๋นได้ตวยใจ๋ เมื่อตวยใจ๋ราคามันก็บ่เต้ากั๋นแถมอะ ไปถามร้าน เบอร์เอสแหมละก้า เบอร์แอลแหมละก้า เอ็กซ์แอลแหมละก้า เอ็กซ์เอ็กซ์แอล ก็ยังมี 3XL 5XL เบอร์เอ็ม เอาแล้วกำนี้ เนี่ย บางอย่างมันบ่ใจ้อย่างตี้เฮากึ๊ดอะ เอ้า จะตวยใจ๋ก็ตวยใจ๋ เอ้า บ่เป๋นหยัง อย่า ก็บางทีนี่ โอ้ ว่าจะลดภาระ ตัดขนาดเดียวกั๋นหมด เฮาบอกร้านเพียงแค่จ๋ำนวนเหีย สบายใจ๋ เวลาฮับเสื้อนี่ เฮาบ่ต้องมานั่งแยก เอาไปเอามา บ่าเดี่ยวนี้ต้องมาได้นั่งแยกเสื้อ คนนี้ใส่เบอร์นี้ คนนี้ เอาละ ก็อาตมาจะเอาหื้อเป๋นคณะไปเอา หื้อเอาไปแยกกั๋นเองนะ ส่วนคนตี้บ่เอาก็บ่เป๋นหยัง อันนี้แล้วแต่ประชาธิปไตยเนาะ รายละเอียดอย่างใดกำเดียวก็ก้อยไปอู้กั๋นนะ อู้ธรรมะเหียก่อนเนาะ ศรัทธาญาติโยม อู้ธรรมะเหียสักเล็กน้อย แล้วก็ต๊ายรายก๋านแถมสัก 20 นาที ก็ก้อยมาอู้รายละเอียด หัวข้อวันนี้ หื้อหัวข้อว่าสังคมวุ่นวาย เพราะเฮาตังหลายหันผิด ความหันนี่เปิ้นฮ้องว่าทิฏฐิ ถ้าเป๋นความหันถูกนี่ฮ้องว่าสัมมาทิฏฐิ นะ ถ้าความหันผิดนี่บ่ใจ้เป๋นสัมมาทิฏฐินะ ความหันผิดนี่ ความหันถูก สัมมาทิฏฐิ ตึงวันนี้คนเฮามันหันผิด แต่หันผิดก็กึ๊ดว่ามันเป๋นถูกไปเหีย เนี่ย ถ้ามีคนมาถามว่า บ้านเฮา เมืองเฮา เมืองไทยนี่ เป๋นเมืองพุทธ เป๋นจาใดถึงมีปัญหา มีความวุ่นวายเดือดร้อน ก็ได้คำตอบว่า คนบ่ได้ปฏิบัติต๋ามกำสอนตางศาสนา บ่ใจ้ศาสนาใดศาสนานึ่งนะ ทุกศาสนาเปิ้นมีแนวทางในก๋านสอนหื้อคนเฮาได้อยู่ฮ่วมกั๋นอย่างมีความสุข อยู่ฮ่วมกั๋นบ่หื้อวุ่นวาย เนี่ย เป๋นหลักปฏิบัติตี้ดี สอนหื้อคนเป๋นคนดี แต่ว่าคนตี้นับถือว่าตั๋วเองเป๋นผู้นับถือ เป๋นผู้เคร่งครัด เป๋นผู้ปฏิบัติ บ่ได้ปฏิบัติ ไปปฏิบัติในสิ่งตี้ตรงข้ามกับกำสอนของแต่ละศาสนา ตี้จริงศาสนาเปิ้นมีกำสอนดี แต่ศาสนิกชนบ่ได้ปฏิบัติต๋ามกำสอนนั้น ฉะนั้นก็เลยทำหื้อสังคมเฮานี่มีแต่ปัญหา มีแต่ความวุ่นวาย มีแต่ความเดือดร้อน ความเดือดร้อนเกิดขึ้น ถ้าจะถามว่าเยียะหยังคนตี้นับถือศาสนาถึงบ่ได้ปฏิบัติต๋ามกำสอน ก็ตอบได้เลยว่า เพราะบ่เข้าใจ๋ บ่เข้าใจ๋ต่อหลักกำสอนตี้ถูกต้อง อันนี้เปิ้นฮ้องว่าความหันผิด นะ ตั๋วอย่างตี้เป๋นความหันผิด ก็จะยกตั๋วอย่าง อย่างรวยกับจ๋น คนเฮานี่จะหันว่าความรวยดีกว่าความจ๋น ฉะนั้นคนก็เลยแก่งแย่งชิงดีชิงเด่นกั๋น คดโกงกั๋นเปื้อหื้อตั๋วเองรวย แต่มันก็ทำหื้อคนอื่นเดือดร้อนน่ะ ในกำสอนตางศาสนานี่ เปิ้นสอนหื้อคนเฮามีชีวิตตี้เรียบง่าย บ่หื้อเบียดเบียนกั๋น เว้นสิ่งตี้มันเกินความจ๋ำเป๋น นะ ไอ้เนี่ย บ่ต้องไปแก่งแย่งชิงดีชิงเด่น คดโกงกั๋น หื้อสังคมเดือดร้อนวุ่นวาย เนี่ย ก๋านเอากับก๋านเสียสละ คือคนเฮานี่จะหันว่าก๋านได้ หรือว่าก๋านเอานั่นน่ะ มันดีกว่าก๋านเสียสละ สังเกตเต๊อะ เวลาเอาอะหยังแจกนี่นะ ลองบ่ได้เหียคนนะ ป๊าดตะ ญาติโยม ทั้งๆ ตี้ของนั้นชิ้นนั้นมันบ่ใจ้มีก้าอะหยังนักนะ แต่เวลาลองบ่ได้ลอ เอาละ มีความกึ๊ด มีอะหยังอยู่ในใจ๋หั้นนะ ทั้งๆ ตี้บางทีตั๋วเองได้ไปก็บ่ได้เอาไปทำประโยชน์อะหยังนะ แต่ว่าหันเปิ้นได้ตั๋วก็ต้องได้ เอาละ เกิดความปอยใจ๋ เกิดความน้อยใจ๋ นะ คนเฮาก็เลยหาคนเสียสละบ่ใค่มี นะ หาคนตี้จะมาแบ่งปั๋นจ้วยเหลือกั๋นนี่มันบ่ใค่มี มีแต่คนมือใผยาว สาวได้สาวเอา ก็ทำหื้อคนลำบาก ต้องปะความตุ๊กข์เดือดร้อน สุขสบายกับลำบาก คนเฮานี่ชอบความสุขสบาย บ่ชอบความลำบาก ใผๆ ก็จะเอาแต่สิ่งตี้ทำหื้อตั๋วเองสุขสบาย ก็เลยทำหื้อคนตังหลายตกงาน ส่วนงานตี้ยากลำบาก ก๋านเฮียนตี้ยากลำบาก บ่ล่ำมีใผสนใจ๋ นะ บ่ล่ำมีใผได้สำเร็จ ชนะกับก๋าน คนเฮานี่ชอบชัยชนะ บ่ชอบความพ่ายแพ้ บ่ชอบความก๊าน ใผๆ ก็พยายามตี้จะทำหื้อตั๋วเองเป๋นผู้ชนะ เป๋นนึ่ง เนี่ย ขอหื้อตั๋วเองเป๋นตี้นึ่ง เนี่ย หาทุกวิถีทาง เนี่ย ก็ทำหื้อคนอื่นต้องได้รับความพ่ายแพ้ แล้วก็ทำหื้อเกิดความเกลียดชังกั๋น เกิดความสามัคคีกั๋น แตกแยกกั๋น สังคมก็อ่อนแอ สังคมก็บ่เข้มแข็ง มีเกียรติกับด้อยเกียรติ คนเฮานี่เกือบ 100% นะ อยากจะมีเกียรติ ตั๋วเองอยากมีเกียรติ แต่บ่หื้อเกียรติคนอื่น ฮู้ทีคนอื่นเปิ้นอยากมีเกียรติ ตั๋วเองกลับบ่หื้อเกียรติเปิ้น อู้อย่างใดก็ได้ทำลายเปิ้น ด้อยค่า ด้อยเกียรติคนอื่น ตั๋วเอง ตั๊ดตั๋วเองนี่บ่อยากจะต่ำต้อย บ่อยากจะด้อยเกียรติ นะ ก็แต่ละคนก็พยายามแก่งแย่งเอาเกียรติ เอาจื้อเสียงมาสู่ต๋นหื้อนักตี้สุด บ่นึกเถิงว่าเวลาวิธีก๋านทำน่ะ มันเยียะหื้อเปิ้นเดือดร้อน บ่ได้ใส่ใจ๋ ใจ๋มุ่งแต่จะเอาเกียรติยศอย่างเดียว เนี่ย แล้วเวลาตั๋วเองจะมีเกียรติ ก็บ่ได้ทำตั๋วเองด้วยก๋ำลังสติปัญญา ด้วยก๋ำลังความฮู้ แต่ว่าทำหื้อตั๋วเองมีเกียรติ ทำหื้อตั๋วเองเด่น ด้วยก๋านไปลดก้าคนอื่น ไปด้อยก้าคนอื่น อันนี้มันบ่เปิง บ่สมควรนะ สนุกกับสงบ คือคนเฮานี่ชอบความสนุกสนาน บ่ชอบความสงบ ฉะนั้นก็เลยทำหื้อมีแต่สิ่งตี้มาบำรุงบำเรอต๋า หู จมูก ลิ้น ก๋าย หื้อมีความเพลิดเพลิน มันก็เสียเงินเสียทอง เสียทรัพยากร เสียเวลา เสียพลังงาน เสียสิ่งแวดล้อม เปื้อจะแลกเปลี่ยนกับสิ่งตี้ทำหื้อเกิดความสนุกสนาน ความสนุกสนานนั้นมันก็ตวยมาด้วยปัญหา มันหลีกเลี่ยงบ่ได้ ความโก้เก๋กับความล้าสมัย ตี้ฮ้องว่าเชย คนเฮานี่ชอบความโก้เก๋ ความตันสมัย บ่ชอบความธรรมดา บ่ชอบความเชย ฉะนั้นก็เลยใจ๊เงินซื้อความตันสมัยมาประดับประดาตั๋วเอง ทั้งๆ บางสิ่งตี้มันโก้เก๋นั่นน่ะ มันบ่ได้มีประโยชน์อะหยังกับตั๋วเก่าอย่างแต๊จริง ทำหื้อเสียเงินเสียทองซื้อมา แล้วตั๋วเองก็บ่ได้ใจ๊ประโยชน์ ความเจริญกับความเรียบง่าย กำว่าเจริญกับเรียบง่าย คนเฮานี่ชอบความเจริญ บ่ชอบความเรียบง่าย ฉะนั้นก็เลยทำหื้อเกิดสิ่งก่อสร้างผุดขึ้นมา มีอาคาร มีตึก ไปตี้ไหนหันอาคารหันตึกก็ โอ้ บ้านนี้เมืองนี้เจริญ ตี้ไหนได้ ความเจริญเนี่ยมันนำมาความวุ่นวาย เนี่ย หายนะ แต่เฮาลองผ่อก่ะ คนตี้อยู่เมืองเจริญเจริญนี่เปิ้นชอบไปหาความเรียบง่าย เศรษฐีบางรายนี่นะ ไปอยู่ตูบอยู่ป่า เซาะหาเข้าหาธรรมชาติ แต่คนเฮาความกึ๊ดนี่ บางที โอ้ บ้านนี้บ่เจริญลูนี่ อย่า ศรัทธาญาติโยม เอาเรื่องของก๋านก่อสร้าง เอาเรื่องของตึก เอาเรื่องของความเจริญเนี่ยมาวัดก้า ตี้จริงเนี่ยมันเป๋นศูนย์รวมของหายนะนะ เมืองเจริญเจริญเนี่ยมันเอาคนไปอยู่หั้นหมดอะ คนอย่างใดก็มี เนาะ เดี๋ยวมันก็ก่อเกิดคดี ก่อเกิดฉกชิงวิ่งราว อาชญากรรม ก๋านจราจร มลพิษเนี่ยนะ ผ่อลอ เนี่ยเจริญน่ะ แต่ความเรียบง่ายเนี่ยมันอยู่กับธรรมชาติ เนี่ย ศรัทธาญาติโยม เจริญนี่มันสร้างปัญหาสังคม ทำลายสิ่งแวดล้อม นะ ต๋ามใจ๋กับขัดใจ๋ คนเฮานี่ชอบต๋ามใจ๋ตั๋วเองนะ ต๋ามใจ๋คนอื่น บ่ชอบขัดใจ๋ ก็เลยทำหื้อบางทีกรณีครอบครัวป้อแม่ตวยใจ๋ลูกล้ำไป ก็ทำหื้อลูกเสียผู้เสียคน นะ ตวยใจ๋นักจ๋นเกยตั๋ว ตวยเข้า ตวยเข้าก็สร้างปัญหาหื้อกับป้อแม่ สร้างปัญหาหื้อกับสังคม ก๋ายเป๋นป้อแม่รังแกฉัน ขี้เกียจกับขยัน คนเฮาสมัยนี้นี่ บ่ใค่ทนต่อความลำบาก ฮ้องว่าเป๋นคนขี้เกียจ ก็เลยทำหื้อมีเครื่องอำนวยความสะดวก มีเครื่องจักร มีเครื่องกล มีหุ่นยนต์ ก็ทำหื้อคนเฮาขี้คร้านนักขึ้น บ่าเดี่ยวนี้น่ะ กิ๋นย่ำหนาจะทำนะ สั่งเอา กับข้าวกับป๋า บ่าเดี่ยวนี้ มีมือถือเหียอั้น สบาย นะ ทำหื้อคนเฮาขี้คร้าน รอเงินเปิ้นแจก มันจะแจกเป๋นอย่างใดบ่ฮู้ ญาติโยมบางที บ่าเดี่ยวนี้มา ต้องรอ จะไปเยียะคนเดียวเน่อ ลงทะเบียนนะ ญาติโยมต้องมีสติเหียหน้อยว่า แก๊งตังหลายมันก็กึ๊ดแผนของมันรอหั้นแล้วนะ จะไปนับได้นับหม้อ จะไปกึ๊ดว่าตั๋วเองได้ลงทะเบียนก่อน ตั๋วเอง โอ้ มีสิทธิ์ก่อน บ่ใจ้นะ เฮาต้องฟังเปิ้นก่อนก่ะ รอความชัดเจน ก๋านตี้เฮามัวรอว่าหื้อเปิ้นมาแจกเนี่ย มันก็งอมืองอเท้า บ่ทำก๋านทำงาน บ่มีความขยัน ละอ่อนลูกหลานก็มีความขยันน้อยลง ชีวิตของคนขี้คร้านก็เลยบ่มีตางเจริญ บ้านเมืองก็ถดถอยไปตวยกั๋น เพราะว่าคนเฮาก็มัวรออยู่หั้นน่ะ ถ้ามีข้อความอะหยังเข้ามือถือเนี่ย ญาติโยม เปิ้นเตือนแล้ว บางทีลงทะเบียนรับเงินหมื่นง่ายๆ เพียงกดตั๋วนี้นะ จะไปเยียะเน่อ จะไปเยียะ คนเฒ่านี่ บางที โอ้ อวดหม้อเนี่ย จะไปเยียะเตื้อนะ อาตมาว่านะ ต้องผ่อเปิ้นก่อน หื้อเปิ้นเยียะกั๋นไปสักเกิ่งนึ่ง มันบ่มีปัญหาหยังแล้ว มันก็บ่ใจ้ว่าเสียเวลาหยังนักหรอก เดี๋ยวนี้เยียะไปเอาละ ก็เดี๋ยวบ่ากองลงทะเบียนปุ๊บเอาละ ข้อความตวยมา มีเบอร์แปลกๆ โทรมาอ้างว่าเป๋นหั้นเป๋นนี่อะ มันตึงมี ศรัทธาญาติโยม ข้อมูลของเฮามันไปอยู่ตี้เปิ้นปู้นแล้ว ตึงจื้อ ตึงนามสกุล ตึงบัตรประชาชน ตึงเงินในธนาคารเนี่ย มันไปเป๋นข้อมูลหื้อเปิ้นปู้นแล้วนะ เนี่ย เฮาจะต้องมีสติหน่อย ถ้าจะเยียะจะทำ เฮาต้องกึ๊ด มันบ่ใจ้ว่าเปิ้นโอนเข้ามาหมื่นแล้ววันพูกเฮาจะไปเบิกออกมาได้เป๋นเงินสด มันบ่ใจ้ได้อย่างอั้นเน่อ มันต้องว่าไปซื้อเป๋นเงินดิจิตอล มันเป๋นอย่างใดดิจิตอล เฮาเข้าใจ๋ดีหรือยัง ร้านก๊าตี้เฮาจะไปซื้อมีไหน เปิ้นยังบ่ได้ลงทะเบียนร้านก๊าเตื้อ เฮาต้องเข้าใจ๋นะ ญาติโยมนะ ถ้าร้านก๊ามันอยู่ใก้บ้านมัน เฮาเตียวไปได้นี่ เฮาจ่ายได้ ในรัศมีอำเภอ เสียมันไปอยู่ไก๋ ร้านก๊า มันบ่ใจ้ซื้อสิน เฮาต้องศึกษาแหมกำว่าสินค้าตี้เปิ้นอนุญาตหื้อเงินตั๋วนี้ซื้อได้น่ะ เฮามีความจ๋ำเป๋นก่อ บางครั้งบางทีสินค้านั้น เฮามีความจ๋ำเป๋นจะต้องไปซื้อมาเยียะหยัง บางทีอะ มันมีอายุของมันเหมือนกั๋นลอ เงินตั๋วเนี้ย เปิ้นว่ามีอายุเต้าใด บ่เถิงปี๋ก้า เนาะ ฮะ คนบางทีบ่เข้าใจ๋ ลงทะเบียนปุ๊บจะได้เงินหมื่นเลย มันบ่ใจ้ได้เตื้อลู เปิ้นพิสูจน์สิทธิ์เหียก่อน เปิ้นพิสูจน์อะหยังหลายๆ อย่างนะ เฮาต้องศึกษาหื้อรอบด้าน จะไปเอา จะไปกึ๊ดจะเอา จะได้อย่างเดียว นี่ศรัทธาญาติโยมเนาะ อ้าว อู้กั๋นเดี๋ยว อู้เรื่องความขี้เกียจกับความขยัน ก็เตือนสติศรัทธาญาติโยมตวย ต่อมา เจื้อสิ่งศักดิ์สิทธิ์กับเจื้อเหตุผล คนเฮายังมีความเจื้ออย่างอี้อยู่นัก ก็เลยทำหื้อมีแต่ก๋านอ้อนวอนบนบานศาลกล่าว นะ ในสิ่งตี้ตั๋วเองมีความเจื้อ โดยตี้บ่ลงมือทำ โดยตี้บ่พิจารณาต๋ามเหตุผลต๋ามความสามารถ ก็เลยทำหื้อล้าหลังอยู่หั้นน่ะ สังเกตผ่อ มันมีลัทธิอะหยังขึ้นมาแปลกๆ ก็เจื้อกั๋นเนี่ย บ่าเดี่ยวนี้เป๋นใดพ่องอะ ญาติโยม ดักปิ้ง นะ เชื่อมจิตเนี่ย โอ้โต เสียเงินเสียทองกั๋นไป เข้าคอร์สอบรม เนี่ย โอ้ อย่ามาเจื้อง่ายอันล้ำเหลือ นี่ศรัทธาญาติโยม ตี้สุดมาก็คือยึดถือกับปล่อยวาง คนเฮามีแต่ความยึดมั่นถือมั่นสิ่งต่างๆ อยากได้ อยากมี อยากครอบครอง บ่มีใผอยากปล่อยวาง โอ้ บ่เถิงเวลาเตื้อต้าน ปล่อยวางนี่ นะ ก็เลยมีคนจ๋ำนวนนักตี้เป๋นโรคประสาทอ่อนๆ เต๋มบ้านเต๋มเมือง เนี่ย เพราะหยัง เพราะยึดมั่นถือมั่นนะกะ ตึงหมดตึงมวลตั๋วอย่างตี้อู้มานี้ เป๋นตั๋วอย่างของความหันผิด คนในสังคมเฮา เนี่ย ส่งผลทำหื้อคนเฮาทำในสิ่งตี้ผิด บ่มีเหตุมีผล เป๋นปัญหาสร้างความเดือดร้อนวุ่นวายในสังคม เนี่ย แต่ก็แทบบ่มีใผฮู้ว่าตั๋วเองมีความหันผิด นะ ทำหื้อสังคมมีปัญหาเดือดร้อน ก็เลยเป๋นสิ่งตี้หมู่เฮาตังหลายจาวพุทธเนี่ย เฮาควรจะต้องมาทำความหันหื้อถูกต้อง เมื่อเฮามีความหันถูกต้อง ความสงบสุขมันก็จะเกิดขึ้นกับตั๋วเอง เกิดขึ้นกับตั๋วเอง เกิดขึ้นกับสังคม นี่ ศรัทธาญาติโยม ตี้จริงมันมีหยัง ถ้าเฮาเข้าใจ๋แต๊ๆ นะ มันเป๋นธรรมดาของโลก มันมีก่อนตี้เฮาจะเกิดมาก่อนหมู่นี้ อยากได้อยากมี กิเลสตังหลาย โลกธรรมแปดอย่าง มีลาภเสื่อมลาภ มียศเสื่อมยศ มีสรรเสริญ มีนินทา มีสุข มีตุ๊กข์เนี่ย มันมีมาก่อนเฮาจะเกิด เถิงแม้เฮาจากโลกนี้ไป เฮาต๋ายไป อันหมู่นี้มันก็ยังมีอยู่เนี่ยนะ กำว่าโลก ธรรมดาของโลก กำว่าโลกนี่หมายเถิงกู้สิ่งกู้อย่างตี้มีอยู่บนโลกนี้ บ่ว่าจะเป๋นวัตถุสิ่งของ สิ่งมีชีวิต บ่มีชีวิต มนุษย์เฮาตังหลาย รวมไปกั๋นหมดเลย มนุษย์นั้นน่ะเป๋นสิ่งมีชีวิตจั๊นสูง เป๋นผู้มีใจ๋ประเสริฐ มนะแปลว่าใจ๋ อุสยะแปลว่าประเสริฐ รวมกั๋นฮ้องว่ามนุษย์ ฮ้องว่ามนุษย์คือผู้มีใจ๋ประเสริฐ ผู้มีใจ๋สูง เนี่ย นะ มีความคิดความอ่านดีกว่าสัตว์เดรัจฉาน แต่มนุษย์เฮานี่ก็ยังตกอยู่ในภาวะของกู้ คือเมื่อสิ่งใดเกิดมา มันจะต้องมีสิ่งตรงกั๋นข้ามเกิดขึ้น มันกู้กั๋น มีมืดก็มีแจ้ง มีเมื่อวันก็มีเมื่อคืน มีหนุ่มสาวก็ต้องมีแก่เฒ่า มีเกิดก็มีต๋าย มีได้ก็มีเสีย เนี่ยมันเป๋นกู้อย่างอี้นะ ธรรมชาติ เฮาจะต้องปะแน่นอน แล้วมันก็จะต้องเกิดขึ้นกับเฮาแน่นอน เพราะว่าเป๋นธรรมดาตี้กู้กับโลก สิ่งตี้เป๋นธรรมดากู้กับโลก เฮาควรจะฮู้ เปื้อตี้จะได้บ่ต้องมาเศร้าโศกเสียใจ๋มัน นะ เมื่อมันเกิดขึ้นกับเฮา เนี่ย ญาติโยม โลกธรรมแปดอย่าง สิ่งธรรมดาของโลกแปดอย่าง นะ ได้ลาภเสื่อมลาภ ได้ยศเสื่อมยศ มีสรรเสริญ มีนินทา มีสุข มีตุ๊กข์ ตึงแปดอย่างนี้ มันเป๋นธรรมดาตี้จะต้องปะ แล้วมันเป๋นธรรมดาตี้มันเกิดขึ้นกับมนุษย์เฮาตี้อยู่บนโลกนี้ เนี่ย ญาติโยม บ่มีตางตี้จะหลีกหนีไปไหนได้ ได้ลาภหมายถึงก๋านได้สิ่งตี้น่าปอใจ๋ ง่ายๆ ก็คือลงทุนน้อย โดยตี้บ่ลงทุนเลยก็มี อย่างก๋านได้ทรัพย์ได้อำนาจ บางครั้งเฮาก็ได้สิ่งต่างๆ นี่มาง่ายๆ ส่วนก๋านเสื่อมลาภก็คือหมายถึงสิ่งตี้เฮาได้มาง่ายๆ ตี้สุดมาก็ต้องจากเฮาไป หรือจะต้องสูญเสียไป จะด้วยเหตุอันใดก็แล้วแต่เนาะ ถูกแย่งชิงไปกา ถูกลักขโมยกา ไฟไหม้น้ำท่วม เนี่ย ลาภนั้นใผๆ ก็อยากได้ บ่ใจ้ลาบบอใบไม้ ลาภพอสำเภา ลาภะ เนี่ย ลาภสักการะนั่นเนาะ เมื่อเฮามี คนอื่นเปิ้นก็ใค่มีเหมือนเฮาอะ มันก็เลยเป๋นธรรมดา ตี้คนอื่นจะมาเอาจากเฮาไป เนี่ย แล้วก็ยากตี้เฮาจะปกป้องเอาไว้ได้ตลอด ญาติโยม แม้จะบ่มีใผมาแย่งชิงเอาไป แต่เถิงเวลา ก๋าลเวลา อายุสังขารก๋าลเวลา มันก็ต้องพรากไป บางทีมันก็หมดไปคนเดียวมัน เพราะทุกสิ่งอย่างในโลกนี้ มันบ่มีหยังเตี้ยงแต๊แน่นอนน่ะ นะ ได้ยศก็หมายถึงได้ฮับก๋านยกย่องหื้อมีเกียรติ มีต๋ำแหน่ง มีหน้าตี้ก๋านงาน แต่มันก็ธรรมดา เมื่อเฮาทำสิ่งตี้ดีงาม ก็อาจจะมีคนมายกย่องเฮา มีคนมอบต๋ำแหน่งมอบยศหื้อ ธรรมดาสักวันใดวันนึ่ง ยศต๋ำแหน่งนั้นก็จะต้องเสื่อมไปหายไป บ่ว่าจะถูกแย่งชิง หรือมีคนอื่นตี้มีต๋ำแหน่งมียศสูงกว่า เนี่ย มันต้องมี เพราะว่ามันหมดเวลาของเฮาแล้ว ตี้จะอยู่ในยศในเกียรติตั๋วนี้ อยู่ในต๋ำแหน่งตั๋วนี้ เนี่ย เฮาต้องเข้าใจ๋ตั๋วนี้ สรรเสริญก็คือก๋านตี้มีคนมายกย่องเฮา เนี่ย คนยกย่องว่าเฮาดี เฮาเด่น ว่าเฮาฉลาด เฮาเก่ง เฮาสวย เฮาหล่อ เฮามีวาสนา เฮาน่าฮัก คนยกย่องจาอี้ ซึ่งมันเป๋นธรรมดา ตี้เมื่อมีคนปอใจ๋ มีคนชอบ ก็ต้องมีคนบ่ปอใจ๋ มีคนจัง เนี่ย คนตี้เขาปอใจ๋ คนตี้ชอบ เขาก็สรรเสริญเยินยอ ยกย่อง นะ แต่เฮาต้องเข้าใจ๋แหมมุมนึ่ง ด้านนึ่งธรรมดาตี้เฮาบ่อาจจะทำหื้อคนเฮานั้นปอใจ๋หมดได้ เนี่ย อย่างเฮาตังหลายไปกิ๋นไปตาน เฮาจะไปวันตี้ 23 24 ก็มีคนหันตวยพ่อง บ่หันตวยพ่อง คนหันตวยก็ว่าดีแล้ว ไปตวยกั๋นหลาย ไปตวยกั๋นมันเป๋นพลังจาวพุทธ ไปส่งเสริมวัฒนธรรมประเพณี ไปกิ๋นไปตาน คนเฒ่าได้ไป คนบ่หันตวยก็ไปหยังไก๋ บ้านเฮาก็มีย่ำตาน นี่เหมาะ คนมันมีสรรเสริญพ่อง มีนินทาพ่อง มันธรรมดา มันจะหื้อคนปอใจ๋หมด มันบ่เหมือนกั๋นหมดละ บางทีเฮาก็ทำหื้อคนบ่ปอใจ๋ก็มี บางทีคนปอใจ๋ก็ยกย่อง คนบ่ปอใจ๋ก็นินทา เนี่ย เมื่อเขาบ่ปอใจ๋ เขาก็อู้ว่าเฮาบ่ดี เนี่ย มันเป๋นอย่างอี้ อันนี้เฮาจะต้องเข้าใจ๋ว่า สิ่งตังหลายตี้สุดมา มันก็บ่ยั่งยืนตลอดไป ทั้งคนตี้ปอใจ๋แล้วก็ยกย่องเฮา คนตี้บ่ปอใจ๋แล้วก็นินทาเฮา ตี้สุดมา มันก็บ่มีใผอยู่ยั่งยืนตลอดไป ทั้งเขาและเฮา เนี่ย บ่มีใผ บ่วันใดวันนึ่ง บ่เมินก็จ๊า ก็ต้องจากกั๋นไป สุขก็คือความฮู้สึกตี้ปอใจ๋สิ่งตังหลาย ความสุขคือความปอใจ๋ตังหลายตี้มันเกิดจากก๋านตี้เฮาได้หันได้ฟัง คือต๋า หู จมูก ลิ้น ก๋าย ใจ๋ของเฮามันได้สัมผัสนั่นนะ มันทำหื้อเกิดความสุขหรอ เพราะเฮาปอใจ๋ มันเป๋นธรรมดา เมื่อจิตเฮาได้สัมผัสกับสิ่งตี้น่าปอใจ๋ มันก็เกิดความสุขขึ้นมา และมันก็ต้องธรรมดาเหมือนกั๋น ตี้เฮาบ่สามารถจะเลือกหื้อต๋า หู จมูก ลิ้น ก๋าย ใจ๋ของเฮา หื้อสัมผัสอยู่เฉพาะก้าตี้เฮาปอใจ๋ เนี่ย มันจะต้องปะพ่อง สิ่งตี้บ่ปอใจ๋ เนี่ย แล้วมันก็ทำหื้อเกิดความสุขตรงกั๋นข้าม นะ ปอใจ๋มีความสุข บ่ปอใจ๋มีความตุ๊กข์ มันต้องมีกู้กั๋นอย่างอี้ขึ้นมา เป๋นอย่างอี้เสมอ เนี่ย ฮ้องว่าเมื่อมีความสุข มันก็ต้องมีความตุ๊กข์กู้กั๋น เนาะ บ่มีใผตี้จะมีแต่ความสุขด้านเดียว บ่มีใผตี้จะมีความตุ๊กข์ด้านเดียว เนี่ย มันผสมกั๋น ผนมกั๋น นะ ถึงแม้ว่าเฮาบ่มีความตุ๊กข์เกิดขึ้น แต่ความสุขตี้มีอยู่เนี่ย มันจะก้อยๆ จ๋าง ก้อยๆ จืดจ๋างหายไป นะ ญาติโยม มันก็ทำหื้อเฮาลำบากในก๋านตี้จะแสวงหาความสุขใหม่ๆ หื้อเกิดขึ้นมาแถมเมาะ เหมือนน้ำแข็งตี้เฮาออกจากห้องเย็น ตู้เย็น มันจะก้อยๆ ไหม้ละลายไปทุกขณะทุกเวลา โลกธรรมแปดอย่างตี้ว่ามา ก็ปอสรุปได้สองส่วน คือได้กับเสีย สรุปได้อย่างอี้ มีได้ก็มีเสีย มันเป๋นสิ่งตี้เฮากู้คนควรจะเข้าใจ๋ว่ามันเป๋นสิ่งตี้กู้กั๋น มันเป๋นธรรมดาของโลก ตี้ว่าเมื่อมีได้มันก็ต้องมีเสีย บ่มีใผเลือกแต่เอาได้ส่วนเดียว นะ ส่วนเสียอย่างเดียวก็บ่มี อย่างเฮาไปซื้อครัวน่ะ ในตะกร้านึ่ง ในเข่งนึ่ง มันจะมีดีเหียน้อย มีเสียพ่อง มันธรรมดา แต่เปื้อตี้หื้อเฮาบ่ได้ลุ่มหลงเกินไป ยึดติดเกินไป เพราะถ้าคนเฮาไปลุ่มหลงยึดติดนักล้ำไป เมื่อเวลาผ่านไป หรือว่าเวลา ตี้ส่วนเสียมันเกิดขึ้นกับเฮา บางทีฮับบ่ได้ เมื่อฮับบ่ได้ก็เกิดความเศร้าโศกเสียใจ๋รุนแรง แต่ถ้าเฮาฉลาดในธรรม เฮาเข้าใจ๋ว่ามันมีได้ มันก็ต้องมีเสีย บ่เวยก็จ๊า บ่จ๊าก็เวย นะ แล้วเฮาจะไปลุ่มหลงติดอยู่กับมันนักล้ำไป เมื่อเวลาส่วนตี้เสียมันเกิดขึ้นกับเฮา นะ ศรัทธาญาติโยมตังหลาย เฮาต้องเกิดความกึ๊ดขึ้นมา เฮาต้องมีสติขึ้นมา เฮาก็จะมีจิตอยู่เหนือโลกธรรมแปดอย่างนี้ คือบ่มีตึงความปอใจ๋ ความปอใจ๋ มันเป๋นจิตอุเบกขา มันเป๋นธรรมดา มันเฉย จิตตั๋วนี้มันวางไว้หั้นแล้ว มันเอาออก มันวางไว้หั้น จะเอามาตวยหยัง เนี่ย จิตเหนือโลก เปิ้นว่า ตั๋วโลกธรรมแปดนี่ ถ้าเฮาเข้าใจ๋นี่ เฮาจะไปอยู่บนปู้น โอ้ มันเป๋นธรรมดาแล้วนี่ ถ้าเฮาบ่เข้าใจ๋ เฮาก็เกื้อกั๋วอยู่กับแปดอย่างเนี้ย ถ้าเฮาเข้าใจ๋ จิตเฮาเหนือโลกไปเลย เฮาอยู่บน อยู่โลกธรรม สิ่งตังหลายมันเป๋นกู้ของโลกเนี่ย แต่ถ้าเฮาสามารถยกจิตของเฮาอยู่บนปู้นผ่อ โอ้โห มันเป๋นธรรมดาของโลกลู่นี่ อี้ เฮาก็สบายใจ๋นะ ศรัทธาญาติโยม โอ้ อู้ไปก็ว่าจะฮ้างเวลาไว้ เวลาก็ล่วงเลยมา บัดเดี๋ยวนี้ 5 โมง 52 ก็สรุปบัดเดี๋ยวนี้ลงตั๋วแล้วเนาะ รถนี่มีอยู่ 58 คันเนาะ รถนะ ตี้จะไป อันนี้เฉพาะรถตู้นะ ญาติโยมนะ รถส่วนตั๋วแหม 12 ปะโต้ กี่คันแล้ว รถตู้ 58 แล้วก็รถส่วนตั๋วแหม 12 นะ ญาติโยมก็เป๋น 70 แล้วกะ เนาะ พระสงฆ์นี่ประมาณ 25 รูป รวมแล้วญาติโยมประมาณ 754 คน ตี้จะเดินทางกั๋นไป ก็ใผสะดวกตี้จะเซาะตี้พักก็ขจายจัดก๋านเหียตั้งแต่สัปดาห์นี้ไปเน่อ จะไปใก้ๆ มาแล้วไปจองตี้พักมันแออัด ก็เซาะแสวงหา อาตมามีอันศรัทธาตี้อยู่ตี้นครพนมกับสกลนคร เปิ้นส่งมาหื้อ แล้วก็เบิดจะส่งหื้อในกลุ่ม หื้อคนขับไปบอกลูกทีม หื้อคนขับไปแนะนำว่าจะพักตี้นี่ก่อ บางทีพักตี้วัดมันบ่สะดวก เรื่องห้องน้ำ เรื่องก๋านนอนก๋านหลับ เรื่องก๋านหยัง คนนักคนหลายนอนบ่สะดวกสบาย อันนี้ก็จะสละตั๋วเอง ก็คือต้องออกเอง ก้าห้องพักห้องหยัง ห้องนึ่งอาจจะนอนได้สองคนสามคน ก็อันนี้ก็สุดแล้วแต่ ติดต่อคนเดียว จองคนเดียว จ่ายคนเดียว วิธีก๋านนี่ไปจ่ายเอง ถ้าเฮากึ๊ดว่าเฮาจะเอาความสบายตั๋วเองนะ แต่ถ้าเฮากึ๊ดว่าบ่มีหยัง นอนวัดเนี่ยก็ได้ บ่เป๋นหยัง ก็แล้วแต่ อันนี้เอาต๋ามใจ๋ใผมันนะ เน่อ อันนี้เดี๋ยวเบิดจะเอาลงกลุ่มหื้อเลือกเอาคนเดียว นครพนมเฮาจะนอนหนึ่งคืน แล้วเฮาจะนอนตี้สกลนครหนึ่งคืนนะ นอนสองคืนนะ แล้วบ่ใจ้นอนตี้เดียวนะ ไปเข้าใจ๋ว่า เอ้า ไปสองคืน คือนอนนครพนมตึงสอง บ่ใจ้ นครพนมนี่เฮานอนเมื่อคืน 23 หั้นแล้วลูก เฮาไปเถิงเฮาก็ไปนอนแล้วลูก บ่ใจ้เป๋นหยังๆ หรอ บางคนว่า ช่วงไปนี่อาจ๋ารย์เฮาจะได้แอ่วก่อ ถ้าแอ่วก็ไปจ๊าหน้อย ไปเถิงมะลูนเปิ้น จะแอ่วไหนก็สุดแล้วแต่เน่อ แต่อาตมานี่บ่แอ่ว อาตมายิงตรงไปเลย ถ้าเฮาแวะแอ่วมาจ๊านะ เฮาไป 23 น่ะ แวะหั้นแวะนี่ เปิ้นเถิงกั๋น 5 โมง 6 โมงเย็น เฮาไปเถิงปู๊น 4 ทุ่มเตี้ยงคืนอย่างเงี้ย ใหญ่ เฮาบ่หันใจ๋คนขับรถกา ตี้อาตมาหื้อไปเถิงปู๊นเลยเนี่ย เพราะว่าคนขับรถเปิ้นขับรถวันค่ำอะ ก็ออกตี๋ 3 ตี๋ 4 อะ โด อย่างหมู่เฮานี่เฮาหลับในรถอย่า คนขับนี่ขับวันค่ำแล้วเฮายังใจ๊เปิ้นแถมอยู่อะ เอาแต่เปิ้นแต่ตั๋ว เอาใจ๋เปิ้นมาใส่ใจ๋ตั๋วพ่องอะ แล้วคนขับเวลาเขาวูบมันใหญ่ๆ อะ นะ อันนั้นก็เลยว่า เออ ไปเถิงปู๊นก็ไปหลับเลย เพราะนั้นก๋านจองตี้พักนี่ หื้อจองวันตี้ 23 24 คนใดตี้จอง 24 25 ก็ไปคืนเนี่ย ไปคืนวันตี้ 25 เฮาบ่ใจ้นอนโลวันตี้ 25 เอา เฮานอนสองคืนก็คือวันตี้ 23 เมื่อคืนนั้นนอนตี้นครพนม 24 เมื่อคืนนอนตี้สกลนคร 25 เมื่อเจ๊าลุกมาปิ๊กเลย ก็เหมือนเฮาไปนั่นกะ เวลาใดก็เหมือนเวลาเฮาไปนั่นกะ เฮาไป 23 เมื่อเจ๊า 25 เฮาก็เวลาเดียวกั๋นตี้เฮาจะปิ๊กมา เฮาก็เถิงบ้านเฮาก็ค่ำแลง ถ้าแอ่วนักก็เถิงเดิ็ก ใผจะนอนแหมคืนก็ต๋ามใจ๋เอกอะ คือก๋านไปนี่คือไปตานแต๊ๆ นะ ไปตานคือไปตานนะ ส่วนปลีกย่อยตี้จะไปแอ่วนอกเส้นทาง หื้อหลังวันตี้ 25 ไปก่อน หรือวันตี้ 24 ไปก่อน เพราะว่าเฮาตานแล้ว ขอหื้อตานแล้วก่อน เนาะ กิ๋นข้าวตอนแล้ววันตี้ 24 นั้น ใผจะไปแอ่วต่อตางใดก็ต๋ามใจ๋อะ หรือบ่อาจ อัน บางคนอาจจะบ่นอนสกลนคร ขอไปนอนหนองคาย ขอไปนอนอุดร ขอไปนอนขอนแก่น จะลวดพดขอนแก่น พวกก็แล้วแต่ อันนี้แล้วแต่ ขอหื้อตานแล้วก่อน ก๋านหันเฮาตานนี่คือปู๊นอะ ไปจบตี้ก๋านห่มผ้า ก๋านห่มผ้าพระธาตุพนมปู๊นน่ะ เพราะว่าเฮาออกเดินทางไป 23 เมื่อเจ๊า ไปเถิงปู๊น 23 เมื่อแลงเมื่อคืน 24 เมื่อเจ๊าลุกมา ก็ยังอยู่ตี้วัดหั้นอยู่นะ นครพนมหั้นอยู่นะ อ่ะ เฮาอยู่หั้นเสร็จ ตานหั้นเสร็จเก้าวัด แล้วเฮาก็เถิงจะไปห่มผ้าพระธาตุพนม ห่มผ้าพระธาตุพนมแล้วก็ กั๋นนั้นก็แยกย้ายเลยกะ ใผจะไปตางใดก็ไป แต่อาตมาเขาจะไปแถมวัดนึ่ง ไปแถมวัดนึ่งนี่ เฮาตานตี้นี่เสร็จแล้ว เฮาก็พักตี้สกลนคร 25 เมื่อเจ๊าเถิงปิ๊ก อันนี้ต๋ามคร่าวๆ วันต่อไปก็ก้อยรายละเอียดปลีกย่อยเอามาอู้วันน้อยวันน้อย นะ บ่าเดี่ยวนี้เป๋นว่าเรื่องเสื้อนี่จบ มีเพิ่มเติมมาแต่ว่าแหมสามสี่รายก็ วันนี้ส่งจ๋ำนวนไปหื้อร้านไปก็จบอะ บ่ปวดหัวละ อ่ะ ใผมาเพิ่มเติมจากวันนี้ไปบ่เอาแล้วเด้อ เสื้อนะ ขอเพิ่มครับ นี่นะ เออ บ่เอาแล้ว ปอแล้ว แล้วก็เรื่องตี้เฮารวบรวมกั๋น คนละ 100นี่ก็คือว่า วันตี้ 23 24 25เนี่ย เฮาจะต้องได้อยู่วัด กิ๋นข้าววัด ข้าวต้มกาตี้พัก หื้อเฮาเฉลี่ยกั๋น เฉลี่ยบุญกั๋น ก็ขอคน200 บาท กั๋นนึ่งก็10 คนก็2,000 วันตี้ 10เน่อ 10 11 12 13 นี่รวบรวมมา ถ้าเลยวันตี้ 14แล้วเนี่ย อาตมาจะอ่านจื้อกำคณะคณะนะ ตึง58 กั๋นรถนี่นะ ส่วนกั๋นใดตี้จะไปตวยแล้วยังบ่แสดงตั๋วเตื้อนะ เฮาก็ต้องไปอู้กั๋นปู๊นเน่อ จะไปตวยเปิ้นแต่บ่แสดงตั๋ว เปิ้นรวบรวมอะหยัง เปิ้นมีส่วนร่วมอะหยังก็บ่เยียะบ่ทำ แต่จะไปตวยอะ อี้นะ เอาปะ เฮาไปอู้กั๋นปะ ถ้าเอาจื้อมาอ่านวิทยุก็ว่าบ่หื้อเกียรติกั๋นแถม เนาะ เอาละ ปอสมควรแก่เวลา ลาไปก่อน ตุ๊ลุงเปิ้นท่านี่แล้ว หลวงปู่เปิ้นรอนี่เนาะ เอา ลาไปเน่อ ปะกั๋นแถมใหม่โอกาสหน้า อายุ วัณโณ สุขัง พลัง